시야해요. 시야씨. 시야합시다. 몇 방울 안 나오니까 엄마가 먹는구나. 처음엔 그랬는데 지금은 양이 너무 많아. 그렇게 안 해주면 애들이 오줌 못 싸요? 안 그러면은 냄새가 나면은 천적이 찾아와가지고서 얘네들을 죽인다고 엄마가 핥아줘야지만 싸게 그렇게 진화가 된 거야. 한 방울 나왔다, 한 방울. 지금 아, 쉬가 안 천천히 나는- 와서 죽인다고? 엄마가 냄새가 나니까 쉬에서 그럼 그 냄새 맡고 다른 천적이 오니까 얘네들 잡아먹으려고. 그래갖고 엄마가 핥아야만 똥오줌이 나오게 그렇게 세팅이 돼 있는 거야. 갑자기 조용해졌네, 이거 해주니까. 쉬할 때는 보통 집중을 해야 나오지. 근데 얘는 뭐 계속 걸어가려고 그래요. 바닥도 안 되는데. 쭉이야. 그게 꾹꾹이야, 꾹꾹이. 쭉. 꾹꾹이. 그래갖고 편안하니까 하는 행위야. 이거 이렇게 쉬어서. 지금 많이 마려운 건 아니야. 원래 축축하게 젖어. 무조건 싸는 거네요. 그렇게만 해주면. 근데 오줌이 안 마려워도. 나오면, 안 나오면 안 쌀 수도 있어. 그러니까 방광에 있는 거 빼주는 거야. 이렇게 눌러서. 얘도 갑자기 조용해지네. 쉬하고 있는 거야. 귀여워. 얘 졸린가 본데? 이거 자잖아요. 쟤도 잘라 그러고. 너리야. 너리. 마늘. 야, 이 실제로 보니까 진짜 귀엽다. 이게 뭐 영상으로 보는 거랑 다르네요. 진짜 다르네. 나 오늘 이제 똥 싸고 출근 못할 뻔했어. 씨. 똥 싸는데 발에 묻어갖고 냄새가 막. 씨. 이미 출근하려면 울렸는데 갑자기 똥 냄새가 겁나 나면서. 아니, 고양이 냄새 많이 안 난다더니 이게 비린내가 좀 있는데요? 나. 그게 왜 그러냐면 얘가 혀를 핥아서 그래. 얘가 얘 채취야. 얘 채취가 지금 온 집에서 나는 거야. 이게 얘 채취야. 하늘이 채취. 그러니까요. 그리고 모유 채취. 전 냄새야, 전 냄새. 그러니까 비린 냄새가 나네. 그러니까 뭐야? 비린내야. 뭐야? 안전한 데로 데리고 가려고. 야, 너 어떻게 데리고 어디가? 2층으로 올라가려고. 저래도 돼요? 안 돼. 떨어뜨리는 거 아닌가? 잡아와야지. 하지마. 아니, 근데 왜 목을 안 잡고 귀를 잡지? 잘 모르니까. 길을 몰았다고? 어. 빨리 보여줘 내가. 어. 희연아, 그렇게 하면 안 돼. 저 어디가? 지금 우리가 괴롭히는 줄 알고 안전한 곳으로 옮기려고 그러는 거야. 너리안. 떨어질까봐요. 아이씨, 저 사이 파고 들어갔어. 개구멍으로 파고 들어갔어. 너 내가 데려갈까봐 숨기는 거네? 그냥 안전한 곳으로 옮긴다라고 생각해서 모성이야, 모성이. 아, 정말요? 너리야. 엄마가 낚아낸다 그랬나요? 안 돼. 아빠가 낚아낸다 그랬나?